วัสดีค่ะ ลูกพามาเที่ยวพี่น้อง วัดอนุตตโร จังหวัดศรีบุญเรือง อำเภอศรีบุญเรืองค่ะ จะแม่นเว้าผิดไว้นะคะพี่น้องเนาะ ก็จะเข้ามา วัดอนุตตโร อำเภอศรีบุญเรืองค่ะ โอ้ วัดงามงามพี่น้อง วัดงามงามแน่ เพิ่นเฮ็ดแบบอัน คือถ้ำเลยแหมค่ะ งามงามพี่น้องเบิ่งดู เข้ามานี่เย็นเย็นพี่น้อง เย็นอีหลี พุ้นน่ะ พุ้น งามพี่น้อง พี่น้อง พุ้นน่ะ พื้นวัดก็ โอ้ย งามพี่น้อง งามเบิด เพิ่นเฮ็ดคือจั่งถ้ำจั่งหยังนี่แหมค่ะ งามอีหลีค่ะ วัดอนุตตโรศรีบุญเรืองค่ะ โอ้ งามคักพี่น้อง ลูกชวนมาเล่นก็เลยมาเล่นนำลูกซั่นเด้ ก็เลยมาพ้อวัดงามอีหลีพี่น้อง พุ้นน่ะ พุ้นน่ะ เพิ่นเฮ็ดเป็นหินย้อยหินหยัง โอ้ เพิ่นบูรณะงามงามพี่น้อง พุ้นน่ะ พุ้น เบิ่งฝาถ้ำเบิ่งพี่น้อง งามงามค่ะ ทางนี้ก็แม่นทางไอ้ เพิ่นเฮ็ดเป็นจำลองเป็นถ้ำเนาะค่ะเนาะ ย่างไปทางนี้ ออกมานี่เพิ่นก็เฮ็ดใสๆ ค่ะพี่น้อง ออกมานี่ ทางนี้ก็แม่นทาง ได้ยินเสียงแม่นทางน้ำตกแล้วก็เบิ่งทรง ว่าสิพาเบิ่งน้ำตกค่ะพี่น้อง ป๊าด งามหลาย ลูก อันลูกชวนมาพอดีพี่น้อง พุ้นน่ะ พุ้น อันนี้มันด่างแล้ว โอ้ย เพิ่นเฮ็ดงามงามค่ะ สาธุ อันนี้มันน้ำตกพี่น้อง น้ำตกจำลองค่ะ เจ้าแม่กวนอิมก็ยืน โอ้ย เป็นตาเย็นดีแฮง พุ้น อันนี้ก็สะพานย่างค่ะพี่น้อง สะพานย่าง ร่มรื่น แดดแฮงอยู่ค่ะ แต่ว่าให้เป็นเหมือนเข้ามานี่ร่มรื่นดีอยู่ค่ะ พุ้น โอ้ย แต่ว่าบ่ได้ใส่รองเท้าค่ะพี่น้อง ถอดรองเท้าไว้ข้างนอกเนาะค่ะเนาะ ทางนี้ก็แม่นทางอันสะพานค่ะ สะพานย่างข้ามแม่น้ำ แล้วก็มีน้ำตก น้ำตกพร้อมค่ะ ฮ้อน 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 พี่น้อง ฮ้อน แต่บ่ได้ใส่รองเท้า ย่างไปใส่รองเท้าก่อนเด้อค่ะ เพราะว่าจะว่าเป็นเอารองเท้าไว้พุ้น ฟังเสียงน้ำตกเลยค่ะพี่น้อง งาม งาม เพิ่นอัน ไดน้ำ เฮ็ดให้เป็นน้ำตกจำลองเนาะค่ะเนาะ ได้เข้ามากราบไหว้พี่น้องเพิ่น ป๊าด งามแหม เพิ่น เบิ่งบรรยากาศ ลูกพามาเที่ยวพี่น้อง ว่าแม่ไปศรีบุญเรืองนำบ่ ว่าซั่น ก็เลยมานำลูกซั่นนี่ งาม งามค่ะพี่น้อง ดู เพิ่นจำลองเนาะ ป๊าด ดูสิ ฮ้อน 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 ป๊าด อู้ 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 อันนี้มันด้านหน้าวัดพี่น้อง จำลองเป็นถ้ำค่ะพี่น้อง งาม งาม นี่ก็พญาช้าง พญาช้างสารใหญ่ค่ะพี่น้อง พุ้นน่ะ พุ้น โอ้ ดูฮอดพี่น้องด้านนี้ ทางนี้ก็แม่นเจดีย์บ่ค่ะ ทางนี้เบิ่งทรง อันทางนี้ก็แม่นวัดค่ะ ทางนี้แม่นวัด ศาลาค่ะ ศาลาวัด ทางนี้เพิ่นก็เฮ็ด เพิ่นกำลังเฮ็ดก่อสร้างค่ะพี่น้อง งาม งาม ป๊าด เบิ่งดูพี่น้อง เบิ่งดู เจดีย์พุ้นน่ะ พุ้น บริเวณค่ะ เพิ่นกำลังสร้างใหม่ โอ้ หลายหม่องอยู่ค่ะ ทางนี้ก็กำลังสร้างใหม่ เอิ้นก็ทางนี้ ป๊าด เพิ่นเฮ็ดจำลองแหม งาม งามพี่น้อง พุ้น พุ้น ไตรรัตนสิริ สิริยาลักษณ์ ว่าซั่นบัดค่ะ พุ้น พระพุทธรูปองค์บักใหญ่ค่ะพี่น้อง ดู พุ้น งาม งามพี่น้อง เข้ามาในนี้นะ แต่ว่าเพิ่นเป็นวัดบ่ใหญ่ดอกค่ะ บริเวณก็บ่กว้างปานใด นี่ค่ะ นี่ ซึ่งบริเวณ โอ้ เฮ็ดงามอีหลีค่ะ เฮ็ดงามอีหลี ป๊าด ช่างนี่คือฝีมือจ้ะค่ะ พุ้นน่ะ บริเวณค่ะ สาธุ พาชมได้เด้อค่ะ สิได้เห็นทั่วโลกเด้อค่ะ ว่างามส่ำใด พุ้นน่ะ เป็นพระพุทธรูปงามงามค่ะ สาธุ นี่นะ กำลังสร้างใหม่ก็มีพี่น้อง อุ้ย แดดคักคักพี่น้อง แดด แดด แดดหลาย อุ้ย กำลังก่อสร้างหลายค่ะ พุ้นเพิ่นสิเป็นหม่องท่องเที่ยวค่ะ อยู่อำเภอศรีบุญเรืองเด้อค่ะ งามงาม ผู้ใดสิมาก็มาค่ะ พุ้นน่ะ เพิ่นกำลังก่อสร้างค่ะ พุ้นน่ะ อันนี้ก็เป็นถ้ำจำลองค่ะ เข้าไปทางในงามงามค่ะ ข้างใน งามแท้งามว่า โอ้ย บุญตาที่ได้มาเห็นพี่น้อง งามฮ้าย เพิ่นเฮ็ดภาพจำลอง หินจำลอง เฮ็ดเป็นหินย้อยงามงามนี่พี่น้อง ข้างในเนี่ย พุ้นน่ะ อยู่ศรีบุญเรืองค่ะ ป๊าด งามพุ้นน่ะ พระองค์บักใหญ่พี่น้อง พุ้นน่ะ เด้อ พุ้นน่ะ อันนี้ก็พระธาตุเจดีย์ค่ะ เบิ่งทรง พุ้น งามคักพี่น้อง งามคัก พุ้น นี่ด้านนี้ แต่พระตนซ่อนเต้นถ้ำจำลองด้านนี้แหละค่ะ งามหลายอีหลีค่ะ พุ้น คนก็มาเที่ยว คนก็มาเที่ยวอยู่ค่ะ เด็กน้อย เด็กน้อยนักเรียนบ่ เป็นทางนี้เด้อค่ะ เพิ่นสร้างบ่ทันแล้วอยู่ค่ะ เพิ่น สวยงามอีหลีค่ะ ข้างในเข้าไปเย็นเย็นในถ้ำเลยค่ะ ขอบคุณทุกๆ การรับชมค่ะ